హాయ్ ఫ్రెండ్, దిస్ ఈజ్ నాని. మీరు చూస్తున్నారు గ్యాడ్జెట్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇది సోనీ సబ్‌వూఫర్ సంబంధించిన ఎక్స్‌ప్లోడ్ NW12002 మోడల్ స్పీకర్ని అన్బాక్సింగ్ చేద్దాం. ఇది నేను దేని గురించి కొన్నాను, సోనీ కార్ సబ్‌వూఫర్తో పోలిస్తే దీంతో కంపారిజన్ ఎందుకు చేస్తున్నాను ఏంటి అనేది మీకు ఫర్దర్గా టోటల్గా క్లియర్గా మీకు వీడియోలో చూపిస్తాను. దేని గురించి పెర్ఫార్మెన్స్ ఎలా ఉంటుంది, దాంతో కంపేర్ చేస్తాను అనేది ఫస్ట్ ఆఫ్ ఆల్ అయితే అన్బాక్సింగ్ చేద్దాం. చూడొచ్చు పైన మనకి సోనీ అనేది కూడా క్లియర్గా మనకి బాక్స్ మీద మెన్షన్ చేసి ఉంది. డౌన్లో చూడొచ్చు మనకి మోడల్ నెంబర్ కూడా క్లియర్గా మెన్షన్ చేసి ఉంది, NW12002 అని. సబ్‌వూఫర్ హట్ ప్యాలెట్ డీగ్రీ అని కూడా క్లియర్ మెన్షన్ చేసి ఉంది. అదేవిధంగా ఇటువైపు చూస్తే సోనీ అని కూడా రాసి ఉంది. స్పీకర్ సౌండ్ క్వాలిటీ అయితే అవుట్పుట్ పెర్ఫార్మెన్స్ బాగుంటుంది. సౌండ్ క్వాలిటీ బాగుండాలంటే బాక్స్ డిజైన్ కూడా అదే విధంగా ఉండాలి. అదేవిధంగా ఇటువైపు చూస్తే సబ్‌వూఫర్ అని రాసి హట్ ప్యాలెట్ డీగ్రీ అని కూడా మెన్షన్ చేసి ఉంది. కిందన డౌన్లో చూస్తే మోడల్ నెంబర్ కూడా ఉంది. అదేవిధంగా పైన చూస్తే మనకి ఎక్స్‌ప్లోడ్ తలక సింబల్ కూడా కనబడుతుంది. మీరు క్లియర్ అబ్జర్వేషన్ చేయండి ఎక్స్‌ప్లోడ్ సింబల్. అదేవిధంగా రైట్ సైడ్లో మనకి డింపుల్ కోన్తో వస్తుంది. ఇది మనకి ఊఫర్ అనేది మనకి డాట్ టైప్ ఉంటుంది పేపర్. అదేవిధంగా 4 ohmsతో వస్తుంది స్పీకర్ అనేది. అదేవిధంగా 12 ఇంచ్ ఊఫర్ ఇది క్లియర్ మెన్షన్ చేసినారు. 12 ఇంచ్ అని 30 cm అని. అదేవిధంగా 420 వాట్ RMS మనకి క్లియర్గా మెన్షన్ చేస్తుంది. అదేవిధంగా పీక్ అయితే మనకి 1800 వాట్ పీక్ పవర్ అనమాట. క్లియర్గా చూడొచ్చు మనకి 1800 వాట్ అని కూడా క్లియర్గా మనకి మెన్షన్ చేసింది. చూడొచ్చు స్పీకర్ మనకి 7 kgs వస్తుందంటే క్లియర్ మెన్షన్ చేసింది. మోడల్ నెంబర్, ఓమ్స్, వాటేజ్ 800 పీక్ వాటేజ్ అని ఉంది. అదేవిధంగా ఇటువైపు స్టిక్కర్ ఉంది మనకి క్వాంటిటీ, అదేవిధంగా ఇప్పుడు మ్యానుఫ్యాక్చరింగ్ అయింది ఇయర్, అదేవిధంగా ప్రైస్ అని కూడా క్లియర్ మెన్షన్ చేసింది. ఇటువైపు చూస్తే మనకి పెంటగాన్ డయాఫ్రాగమ్ అనేసి మనకి క్లియర్ మెన్షన్ చేసి ఉంది. అదేవిధంగా మనకి డిస్ట్రిబ్యూషన్ అని కూడా ఉంది. మనకి ఏ విధంగా స్పీకర్ డిస్ట్రిబ్యూషన్ అవుతుందని కూడా క్లియర్గా మనకి ఇమేజ్తో మనకి క్లియర్గా ఐడెంటిఫై చేస్తున్నారు మనకి మార్క్ చేసి. అదేవిధంగా మనకి సౌండ్ విత్ స్టోక్ స్టెబిలైజర్తో వస్తున్నట్లు కూడా క్లియర్గా మనకి ఇటువైపు అయితే మెన్షన్ చేసి ఉంది. మీకు క్లియర్ చూపిస్తున్నాం కదా, సౌండ్ విత్ స్టోక్ స్టెబిలైజేషన్ ఉంది. అదేవిధంగా ఇటువైపు చూస్తే మనకి హీట్ రెసిస్టెంట్ వాయిస్ కాల్తో వస్తున్నట్టు కూడా క్లియర్గా మనకి ఐడెంటిఫై చేస్తున్నారు. అదేవిధంగా మీకు చెప్పాను కదా డింపుల్డ్ కోన్ అని, ఆ విధంగా డింపుల్డ్ కోన్ అని ఆఫర్ ఉంది. అదేవిధంగా ఇటువైపు చూస్తే మనకి డైమెన్షన్ ఉంది మనకి స్పీకర్ డైమెన్షన్. ఒకసారి స్పీకర్ అయితే ఓపెన్ చేద్దాం. ఇది పాపులర్ సబ్‌వూఫర్ మనకి రేటెడ్ అయితే పవర్ 300 వాట్ ఉంటుంది. బిల్డ్ క్వాలిటీ ఏ విధంగా ఉంటుందో ఓపెన్ చేసిన తర్వాత చూద్దాం. ఒకసారి చూడొచ్చు మనకు ఓపెన్ చేసిన తర్వాత వారంటీ కార్డ్ ఉంది ఎల్లో కలర్లో. అదేవిధంగా సబ్‌వూఫర్ తలక ఇన్స్ట్రక్షన్ బుక్ ఒకటి ఉంది వైట్ కలర్లో. మీకు క్లియర్గా ఓపెన్ చేసి చూపిస్తాను ఏ విధంగా మనకి కనెక్ట్ చేయాలి, ఏ విధంగా జాక్స్ కనెక్ట్ చేయాలి అవన్నీ క్లియర్గా మనకి బాక్స్ మీద ఏ విధంగా మనకి డయాఫ్రాగమ్ ఉందో అదేవిధంగా ఇటువైపు కూడా మనకి క్లియర్గా మెన్షన్ చేసి ఉంది ఏ విధంగా కనెక్ట్ చేయాలి, బాక్స్కి ఏ విధంగా స్క్రూస్ అటాచ్మెంట్ చేయాలి అన్నీ కూడా మనకి క్లియర్గా మెన్షన్ చేసి ఉంది. ఒక బుక్లెట్ అయితే ఇచ్చారు క్లియర్గా మనం చూడొచ్చు. బ్యాక్ సైడ్ చూడొచ్చు స్మాల్ పారామీటర్స్ అని, రేటెడ్ ఇంపిడెన్స్, అదేవిధంగా రికమెండెడ్ ఎన్క్లోజర్ అని సీల్ టైప్ అని కూడా క్లియర్ మెన్షన్ చేసింది. అదేవిధంగా ఇటు వచ్చేసి ఎన్క్లోజర్ డిజైన్ ఇన్ఫర్మేషన్ కూడా ఉంది. అదేవిధంగా పోర్ట్రేట్ టైప్ అని కూడా క్లియర్ మెన్షన్ చేసింది. బాక్స్ అనేది ఏ విధంగా యూస్ చేయాలి ఏంటంటే రికమెండ్ అయితే సీల్ టైప్ అని రికమెండ్ చేసింది. ఒకసారి ఓపెన్ చేద్దాం స్పీకర్ ఏ విధంగా ఉంది చూడొచ్చు. మనకి స్పీకర్ అయితే మనకి కవర్స్తో క్లోజ్ చేసి ఉంది. ఓపెన్ చేద్దాం. ఓపెన్ చేసిన తర్వాత మనకి లోపల ఏ విధంగా ఉందో క్లియర్ తెలుస్తుంది. అదేవిధంగా ఇటువైపు చూస్తే మనకి ఒక చిన్న స్క్రూస్ టైప్ ఒక చిన్న కవర్ అయితే బాక్స్కి మౌంట్ చేయడానికి స్క్రూస్ అయితే మనకి సెట్ అయితే యూస్ఫుల్ అవుతాయి. ఎందుకంటే మనకి కరెక్ట్ అయిన స్క్రూస్ దొరకకపోతే మనకి కరెక్ట్గా మౌంట్ అవ్వదు. మనకి స్పీకర్ అనేది బాక్స్కి మనకి స్క్రూస్ కూడా ఇచ్చారు కాబట్టి మనకి ఈజీగా అటాచ్మెంట్ చేసుకోవచ్చు. అదేవిధంగా మనకి వైర్ కనెక్టర్స్ కూడా ఇచ్చారు మనకి చూడొచ్చు డైరెక్ట్గా. అదేవిధంగా స్లీవ్స్ కూడా ఉన్నాయి. అదేవిధంగా ఇటువైపు చూస్తే మనకి ఓపెన్ చేద్దాం. ఓపెన్ చేసిన తర్వాత మనకి స్పీకర్ అనేది ఏ విధంగా ఉంది, ఫస్ట్ ఇంప్రెషన్ అనేది ఏ విధంగా ఉందో మీకు చూపిస్తాను. చూడొచ్చు క్లియర్గా మనకి రబ్బర్ సరౌండ్ వస్తుంది. చాలా వరకు ఫోమ్తో వస్తే మనకి రబ్బర్ సరౌండ్తో వస్తుంది ఈ స్పీకర్ అయితే. అదేవిధంగా డింపుల్ కూడా అన్నాం కదా, చూడొచ్చు డాట్ ఉంది స్పీకర్స్ మీద. అదేవిధంగా ఇటువైపు చూస్తే మనకి టెర్మినల్స్ ఉంది, మెయిల్ ఫీమేల్ టెర్మినల్స్, మనకి పాజిటివ్ నెగిటివ్ మెయిల్ టెర్మినల్స్. అదేవిధంగా ఇటువైపు చూస్తే మనకి వెంట్ కూడా ఉంది, మనకి ఎయిర్ పాస్ అవ్వడానికి కాయిల్ హీట్ అయినప్పుడు వెంట్స్ మీరు కూడా చూడొచ్చు. అదేవిధంగా మోడల్ నెంబర్ ఉంది, మీరు క్లియర్గా అబ్జర్వేషన్ చేయండి. మనకి ఒరిజినల్ కాదో క్లియర్గా మనకి తెలుసుకోవచ్చు మోడల్ నెంబర్. అదేవిధంగా డబుల్ మ్యాగ్నెట్ కూడా ఉంది. అయితే మనకి స్టీల్ బాస్కెట్తో వస్తుంది. 130 mm మ్యాగ్నెట్ ఇది. వాయిస్ కాయిల్ సైజ్ అయితే 1.5 ఇంచెస్ ఉంటుంది. 2 ఛానల్ యాంప్లిఫైర్ అయితే పర్ఫెక్ట్గా మనకి సెట్ అవుతుంది. అదేవిధంగా స్పైడర్ కూడా చూడొచ్చు, మీకు క్లియర్గా చూపిస్తున్నారు. స్పైడర్ కూడా చాలా హార్డ్గా, చాలా బిల్డ్ క్వాలిటీ అయితే ఎక్సలెంట్గా ఉంది. టచ్ చేస్తుంటే మనకు తెలుస్తుంది అంత ఎక్సలెంట్గా ఉంది బిల్డ్ క్వాలిటీ అనేది. స్పైడర్ సబ్‌వూఫర్ అయితే మీరు ఒక 10 వెహికల్స్లో మీరు కంపేర్ చేస్తే 7-8 వెహికల్స్లో ఖచ్చితంగా ఈ స్పీకర్ అయితే ఉంటుంది. అంత పాపులర్ మోడల్ అనమాట ఇది. అదేవిధంగా ఇది 2 ఛానల్ అండ్ 4 ఛానల్ యాంప్లిఫైర్కి అయితే కరెక్ట్గా సెట్ అవుతుంది. మీరు ఇండోర్లో అయితే సబ్‌వూఫర్ పెర్ఫార్మెన్స్ బాగుంటుంది. అదేవిధంగా అవుట్డోర్లో అయితే అంత పర్ఫెక్ట్గా సెట్ అవ్వదు. అదేవిధంగా మ్యాగ్నెట్ వైపు కూడా చూడొచ్చు. పీక్ పవర్ అనేది RMS వాట్, అదేవిధంగా ఎక్స్‌ప్లోడ్ సింబల్, అదేవిధంగా మోడల్ నెంబర్ అని కూడా క్లియర్గా మెన్షన్ చేసింది. ఇది ఒకటి మీరు మైండ్లో పెట్టుకోండి. 1800 వాట్ అయితే పీక్ ఉండదు. నేను ఈ స్పీకర్ కొనడానికి మెయిన్ రీజన్ అంటే యాక్చువల్గా నేను సోనీ కార్ సబ్‌వూఫర్ NW120 మోడల్ నెంబర్, దాంతోపాటు కార్ యాంప్లిఫైర్, దాంతోపాటు AX5500 కార్ స్టీరియో మీడియేటర్స్ కూడా కొన్నాను. ఇవన్నీ కనెక్ట్ చేద్దామని
కార్‌లో కాదు హోమ్ పర్పస్‌లో యూజ్ చేద్దామని. కానీ నాకంత సఫిషియెంట్‌గా అనిపించలేదు సౌండ్ క్వాలిటీ. దాని గురించని ఎక్స్‌ట్రాగా నేను ఒక స్పీకర్ కొని దాంతో పాటు ఎల్-పోర్ట్ సబ్-వూఫర్ బాక్స్‌ని కూడా డిజైన్ చేయించాను. దీనికి తగ్గట్టుగా స్పీకర్ తగ్గట్టుగా ఇవన్నీ యూజ్ చేయడానికి ఒక యాంప్లిఫైయర్ కూడా తయారు చేయించాను. ఆ యాంప్లిఫైయర్ కూడా వైజాగ్‌లో సారథి ఎలక్ట్రానిక్స్ వాళ్ళ దగ్గర నేను తయారు చేయించాను. వాళ్ళ పెర్ఫార్మన్స్ అయితే నాకైతే బాగా నచ్చింది. మీకు గనుక ఇది నచ్చాలనుకుంటే, మీకు వాళ్ళ పెర్ఫార్మన్స్ చూడాలనుకుంటే డిస్క్రిప్షన్‌లో లింక్ అనేది ప్రొవైడ్ చేస్తాను. వాళ్ళకి సంబంధించిన వీడియో లింక్ అనేది. ఒకసారి మీరు వాళ్ళని అప్రోచ్ అవ్వండి. మీకు వాళ్ళ తాలూకా పెర్ఫార్మన్స్ అండ్ ప్రైస్ నచ్చితే వాళ్ళ దగ్గర ఆర్డర్ చేసుకోండి. లేదంటే మీ ఇష్టం అది. అది కూడా మీకు ఒక ఎగ్జాంపుల్ కూడా చెప్తాను. పిండి కొలిది రొట్టి మనం ఎంత అమౌంట్ పెడితే మనకు పెర్ఫార్మన్స్ కూడా అంత లెవెల్ అనేది అవుట్‌పుట్ అనేది వస్తుంది. అదొకటి మైండ్‌లో పెట్టుకోండి. రేట్ అనేది మీరు ఫస్ట్ కంపేర్ చేసుకోండి బయట ప్లస్ వాళ్ళ దగ్గర. అప్పుడు మీరు కొనండి. నచ్చితేనే కొనండి. లేకపోతే కొనొద్దు. ఫస్ట్ ఆఫ్ ఆల్ అయితే మీకు బాక్సెస్ అన్నీ చూపిస్తాను. నేను చెప్పాను కదా! సోనీ స్పీకర్ బాక్స్ కొన్నానని. ఇగోటి ఇది. ఈ బాక్స్ ఏంటంటే స్లిమ్ బాక్స్ డిజైన్ సీలిడ్ టైప్ అనమాట. కార్ సబ్-వూఫర్. ఇది కార్‌కి కరెక్ట్‌గా సెట్ అవుతుంది. మన పైన చూడొచ్చు మనకి సోనీ అని కూడా క్లీన్ మనకి రాసుంది. మనకేంటంటే మనకి బేస్ పంచ్ కరెక్ట్‌గా రావాలంటే పోర్ట్రేట్ టైప్ అయితే మనకి బాక్స్ కరెక్ట్‌గా వస్తుంది. సీలిడ్ టైపే సోనీ ఎక్కువగా మనకి ప్రిఫర్ చేస్తుంది. సీలిడ్ టైప్ కాకుండా మన పోర్ట్రేట్ టైప్ అయితే పర్ఫెక్ట్‌గా మనకి సౌండ్ క్వాలిటీ అనేది ఎక్స్‌పెక్ట్ చేయొచ్చు. మీకేది నచ్చుతుంది? పోర్ట్రేట్ టైప్ నచ్చుతుందా? లేదంటే సీల్ టైప్ బాక్స్ నచ్చుతుందా? కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. నాకైతే మాత్రం పోర్ట్రేట్ టైప్ బాక్స్‌ని నేను ప్రిఫర్ చేస్తాను. కార్‌కైతే ఇది కరెక్ట్‌గా సెట్ అవుతుంది. మనకి సీలిడ్ టైప్ అనేది ఎక్కువ హెవీ మనకి విడ్త్ ఉండదు కదా! డిక్కీలో స్పేస్ ఉండకపోవడం వల్ల మనకేంటంటే ఈ బాక్స్ అనేది కరెక్ట్‌గా సెట్ అవుతుంది. అదేవిధంగా నేను పవర్ యాంప్లిఫైయర్ కూడా తయారు చేయడానికి మెయిన్ రీజన్ ఏంటంటే బాక్సెస్ అనేది అటాచ్‌మెంట్ చేయొచ్చు పవర్ యాంప్లిఫైయర్‌కి. అదేవిధంగా నాకు డినాన్ రిసీవర్ ఉంది. ఆ డినాన్ రిసీవర్ కూడా సెట్ అవ్వడానికని పవర్ యాంప్లిఫైయర్ అనేది సారథి ఎలక్ట్రానిక్స్ వల్ల నేను తయారు చేయించాననమాట. నాకు పర్ఫెక్ట్‌గా సెట్ అవుతుంది. ఈ 2 సబ్-వూఫర్‌లని ఒకవేళ ఇన్‌కేస్ కావాలంటే ఇంటర్‌చేంజ్ అవ్వచ్చు. యాంప్లిఫైయర్‌కి అదేవిధంగా సబ్-వూఫర్స్ బాక్సెస్ కూడా ఇంటర్‌చేంజ్ అవ్వాలని నేను పవర్ యాంప్లిఫైయర్ కొన్నాను. కార్ సబ్-వూఫర్ టెర్మినల్స్ చూడొచ్చు. స్పీకర్ టెర్మినల్స్ మనకు గోల్డెన్ టైప్‌లో వస్తుంది. క్లియర్‌గా అబ్జర్వేషన్ చేయండి. మనకి డైరెక్ట్‌గా ఏంటి రొటేట్ చేసి మనకి వాయిస్ అనేది అటాచ్‌మెంట్ చేయాలి. అదేవిధంగా డౌన్‌లో మోడల్ నంబర్ అదేవిధంగా ఎక్స్‌ప్లోడ్ అని కూడా క్లియర్‌గా మనకి మెన్షన్ చేసి ఉంది. స్పీకర్ తగ్గ బాక్స్‌లో చూడొచ్చు మనకి ఏ విధంగా ఉంది. మనకి పోర్ట్స్ అనేది చాలా వెయిట్‌గా కూడా ఉంది. అదేవిధంగా థిక్‌నెస్ చూడొచ్చు. బాక్స్ థిక్‌నెస్ ఎంత మనకి థిక్‌గా చాలా తక్కువగా ఉంది. నేను ఇప్పుడు తయారు చేయించిన బాక్స్ చూపిస్తాను చూడండి. ఏ విధంగా థిక్‌నెస్ ఉందో మీరు క్లియర్‌గా అబ్జర్వేషన్ చేయండి. ఇది 18 ఎండిఎఫ్‌తో నేను తయారు చేయించాను. అదేవిధంగా ఎల్-పోర్ట్ మనకి బాక్స్ డిజైన్ అనమాట. మీకు చూపిస్తున్నాను కదా! ఈ విధంగా హోల్ నుండి ఎయిర్ పాస్ అయ్యి డైరెక్ట్ మనకి ఇక్కడ వెంట్ ఉంది కదా! ఇక్కడ మీకు చూపిస్తున్న బ్లాక్ కలర్ వెంట్ అక్కడ నుండి ఎయిర్ అనేది వస్తుంది. దాన్ని ఎల్-పోర్ట్ టైప్ బాక్స్ అంటారు. నేను కస్టమైజ్ చేయించుకున్నాను. మీకు బాక్స్ కూడా చూడొచ్చు మనకి స్క్వేర్ టైప్‌లో క్లియర్‌గా మీకు టోటల్‌గా చూపిస్తుంది. స్క్వేర్ టైప్‌లో ఎండిఎఫ్ అనేది 18 ఎండిఎఫ్ అనేది యూజ్ చేయించాను. మనకి బాక్స్ కూడా వెయిట్ అనేది ఉంటుంది. మీకు బాక్స్‌లో డిజైన్ కూడా చూడొచ్చు. మీకు టోటల్‌గా చూపిస్తాను. అప్, డౌన్ చేసి మీకు ఏ విధంగా డిజైన్ ఉందో అదే విధంగా బ్యాక్ సైడ్ చూస్తే పుష్ టైప్ 2 పిన్ సాకెట్స్ కూడా నేను పెట్టించాననమాట. డైరెక్ట్ పుష్ టైప్ ఏంటంటే మనకి వైర్ అనేది అటాచ్‌మెంట్ అయిపోతుంది. థ్రెడ్డింగ్ టైప్ కాకుండా డైరెక్ట్ పుష్ చేసి వైర్ అనేది అటాచ్‌మెంట్ చేయాలి. ఇప్పుడు మీకు చూపిస్తున్నాను కదా! యాంప్లిఫైయర్స్ అవన్నీ కూడా నేను ఈ యాంప్లిఫైయర్సే కొన్నాననమాట. ఇప్పుడు చూపించాను కదా! ఇది కార్ యాంప్లిఫైయర్. డైరెక్ట్‌గా ఏంటంటే పవర్ సప్లై ఇవ్వాలి. పవర్ సప్లై ఇవ్వడానికి కూడా ఒక ఎస్ఎంపీఎస్ అనేది కొన్నాను. మీకు చూపిస్తాను. అదేవిధంగా మనకి అవుట్‌పుట్స్ ఇవి. స్పీకర్ అవుట్‌పుట్స్ సబ్-వూఫర్ కనెక్ట్ చేసుకోవచ్చు. స్పీకర్ కూడా కనెక్ట్ చేయొచ్చు. చూడొచ్చు హై లెవెల్ ఇన్పుట్ అని మనకి వైర్ హబ్ కూడా కనబడుతుంది. దాని లెఫ్ట్ సైడ్‌లో మనకి ఆడియో లెఫ్ట్ అండ్ రైట్ ఇన్పుట్ పోర్ట్స్ కూడా ఉన్నాయి. క్లియర్‌గా అబ్జర్వేషన్ చేయండి. వైట్, రెడ్ కలర్‌లో. అదేవిధంగా పైన చూస్తే 1000 వాట్ ఎక్స్‌ప్లోడ్ అని కూడా క్లియర్‌గా మెన్షన్ చేసి ఉంది యాంప్లిఫైయర్ మీద. ఇదే మనకి మీడియా రిసీవర్ AX5500 రిమోట్ ఫంక్షనింగ్ అండ్ బ్లూటూత్ కూడా ఉంటుంది. దీంతో డైరెక్ట్‌గా మనకి వీడియో అనేది కూడా చూడొచ్చు. అదేవిధంగా మనకి ఎస్ఎంపీఎస్ అనమాట పవర్ సప్లై. మనకి డైరెక్ట్‌గా మీడియా రిసీవర్ ఆన్ అవ్వడానికి 12 వోల్ట్ పవర్ సప్లై వస్తుంది. మనకి ఏసీ ఇన్పుట్ ఇవ్వడం వల్ల. అదేవిధంగా ఎందుకు ఎస్ఎంపీఎస్ కొన్నామంటే నేను హోమ్ పర్పస్ మీద యూజ్ చేస్తాను కాబట్టి ఎస్ఎంపీఎస్ అనేది మనకి కంపల్సరీ ఉండాలి. మనకి యాంప్లిఫైయర్ రన్ అవ్వడానికి. మనకి అక్కడ డిస్‌ప్లే కూడా నేను సెట్ చేసుకున్నాను. యాక్చువల్‌గా దానికి ఉండదు. సెట్ చేసుకున్నాను. మనకి 12 వోల్ట్ పర్ఫెక్ట్‌గా రావాలని. డైరెక్ట్‌గా అదే విధంగా ఇప్పుడు మీకు పవర్ యాంప్లిఫైయర్ తయారు చేయించానని చెప్పాను కదా! ఇదే పవర్ యాంప్లిఫైయర్ అనమాట. సారథి ఎలక్ట్రానిక్స్ వాళ్ళ దగ్గర తయారు చేయించాను. పవర్ యాంప్లిఫైయర్ తయారు చేయడానికి మెయిన్ రీజన్ ఏంటంటే మనకి ఎక్స్‌ట్రాగా బాక్స్ అనేది అటాచ్‌మెంట్ చేసుకోవచ్చు సబ్-వూఫర్స్. అదేవిధంగా యాక్టివ్ సబ్-వూఫర్ అయితే ఆ విధంగా మనకు చాయిస్ ఉండదు కాబట్టి పవర్ యాంప్లిఫైయర్ తయారు చేయించాను. అదేవిధంగా ఫ్రంట్ వైపు చూస్తే సారథి ఎలక్ట్రానిక్స్ అని ఉంది. సబ్-వూఫర్ యాంప్ అని ఉంది. అదేవిధంగా ఆన్ ఆఫ్ బటన్, గెయిన్, వాల్యూమ్ కంట్రోల్స్
పోర్ట్స్ కూడా క్లియర్‌గా మనకు ఫ్రంట్ వైపు ఉంది. బ్యాక్ సైడ్ చూస్తే మనకి ఆడియోకి ఇన్‌పుట్ పోర్ట్స్ ఉంది. అదేవిధంగా స్పీకర్ అవుట్‌పుట్స్ కూడా ఉన్నాయి. క్లియర్‌గా అబ్జర్వేషన్ చేయండి. 4 ఇచ్చారు. అదేవిధంగా ఫ్యూజ్ ఉంది. అదేవిధంగా ఈ ఫ్యాన్ కూడా ఉంది హీట్ ఎగ్జిట్ అవ్వడానికి. నేను యాక్చువల్‌గా ఈ సెటప్ అంతా నేను తయారు చేయకుండా యాక్చువల్‌గా ఒకే యాంప్లిఫైయర్‌లో టోటల్‌గా యాంప్లిఫైయర్ విత్ నా దగ్గర ఉన్న మీడియా రిసీవర్ ఉంది కదా! కార్ స్టీరియో రిసీవర్ దాన్ని సెట్ చేద్దాం అనుకుని ప్లాన్ చేశాను. యాక్చువల్‌గా నేను ఫస్ట్ సారథి ఎలక్ట్రానిక్స్‌ని అప్రోచ్ అయినప్పుడు కూడా నా ప్లాన్ అనేది చెప్తే వాళ్ళు ఆ విధంగా కస్టమైజ్ చేయలేమని చెప్పారు. అందుగురించి నేను పవర్ యాంప్లిఫైయర్ అనేది తయారు చేయించుకున్నాను. యాక్చువల్‌గా ఈ కార్ స్టీరియో యాంప్లిఫైయర్ కూడా ఫర్దర్‌గా ఒక ప్లాన్ చేస్తున్నా. ఒకే యాంప్లిఫైయర్‌లో టోటల్‌గా రిసీవర్ సెట్ చేసి దాని నుండి వచ్చిన అవుట్‌పుట్ అనేది ఒక యాంప్లిఫైయర్ కనెక్ట్ చేసి దాని నుండి అవుట్‌పుట్ అనేది సబ్‌వూఫర్స్‌కి, స్టీరియో లెఫ్ట్ అండ్ రైట్‌కి, సరౌండ్‌కి ఆ విధంగా కనెక్ట్ చేద్దామని అది ఫర్దర్ ప్లాన్ అనేది ఉంది. మీకు తర్వాత టోటల్‌గా మీకు చూపిస్తాను. ఆ విధంగా నేను ప్లాన్ చేసినప్పుడు. అదేవిధంగా ఇవన్నీ కూడా సెట్ చేసి మీకు తర్వాత ఒక కస్టమైజ్ చేసి మీకు చూపిస్తాను. దాని తాలూకా వీడియో కూడా డిస్క్రిప్షన్‌లో స్పీకర్‌ని డైరెక్ట్‌గా మౌంట్ చేద్దాం బాక్స్‌కి. మౌంట్ చేయడానికి నేను 16 గేజ్ స్పీకర్ వైర్‌ని యూజ్ చేస్తున్నాను. అమెజాన్ బేస్‌కి సంబంధించింది. సాకెట్‌కి సోల్డరింగ్ చేస్తున్నాను. స్పీకర్‌కి అయితే సోల్డరింగ్ చేయట్లేదు. దాని గురించి వైర్ కనెక్టర్‌ని యూజ్ చేసి ఇన్సులేషన్ స్లీవ్ కూడా యూజ్ చేస్తున్నాను. మీరు క్లియర్‌గా అబ్జర్వేషన్ చేయండి. డైరెక్ట్ క్లిప్పింగ్ సిస్టమ్ యూజ్ చేస్తున్నాను. సోల్డరింగ్ అయితే చేయట్లేదు. స్పీకర్‌కి టోటల్‌గా వైరింగ్ అంతా అయిపోయింది. డైరెక్ట్‌గా స్క్రూస్ అనేది సెటప్ చేసి మనకి మౌంట్ చేసేద్దాం స్పీకర్‌ని. దాని తర్వాత దీని పెర్ఫార్మెన్స్ అనేది ఏ విధంగా ఉంటుంది, అదేవిధంగా కార్ సబ్‌వూఫర్ పెర్ఫార్మెన్స్ అనేది ఏ విధంగా ఉంటుంది, అదేవిధంగా ఇప్పుడు యూజ్ చేస్తున్న పవర్ యాంప్లిఫైయర్ కూడా ఏ విధంగా పవర్ అనేది వస్తుంది, దాని పెర్ఫార్మెన్స్ ఏ విధంగా ఉంటుంది అనేది టోటల్‌గా ఒక వీడియో చేస్తాను. అదేవిధంగా నా దగ్గర ఉన్న డినాన్ ఏవి రిసీవర్ కూడా కనెక్ట్ చేసి ఒక వీడియో చేసి ఈ వీడియో డిస్క్రిప్షన్‌లోనే పెడతాను. అప్పుడు మీరు కంపేర్ చేస్తారు కానీ ఇప్పుడైతే నేను చేయట్లేదు. టోటల్‌గా ఒక సెటప్ అనేది చేసిన తర్వాతే నాకు చేయాలనిపిస్తది. అందుగురించి ఇవన్నీ నేను ఆపుతున్నాను. డినాన్ రిసీవర్ చేసేటప్పుడు కూడా నేను ఇవన్నీ కరెక్ట్ చేయలేదు. టోటల్‌గా అంతా సెటప్ చేసిన తర్వాత లెఫ్ట్ అండ్ రైట్, సరౌండ్, సెంటర్, అదేవిధంగా సబ్‌వూఫర్, పవర్ యాంప్లిఫైయర్ అన్నీ కనెక్ట్ చేసిన తర్వాత మీకు దీని పెర్ఫార్మెన్స్ అనేది ఏ విధంగా ఉంటుందో ఒక వీడియో అనేది డిస్క్రిప్షన్‌లో పెడతాను. అప్పుడు మీరు కంపేర్ చేయండి. ఈ వీడియోకి సంబంధించి ఇంకేమైనా డౌట్స్ ఉన్నా కూడా కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. తప్పకుండా నేను రిప్లై ఇస్తాను. ఇది ఫ్రెండ్స్ ఈ వీడియో. ఈ వీడియో గాని నచ్చితే లైక్ చేయండి. ఇలాంటి కంటెంట్ ఉన్న వీడియోస్, అన్బాక్సింగ్, రివ్యూస్, టిప్స్ అండ్ ట్రిక్స్ కోసం ఛానల్‌ని సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోతో మళ్ళీ కలుద్దాం. బై ఫ్రెండ్స్. టేక్ కేర్.